อด วันนี้บ่าวออดมาทำสรงน้ำพระหลวงพ่อองค์ตื้อนะคะ หลวงพ่อองค์ตื้อ พาหลานมาทำ เว้าขวดใหญ่หลายอัน เอาขวดใหญ่ หลายอันสรง ไปบูชาดอกไม้ทีนี้ บูชาดอกไม้ มาบูชาดอกไม้บัดนี้ บางหันเอาน้ำหอมไปสรงพระ มาตังหยิบเอาเลย มาตังหยิบเอาเลย ตาเอาใส่แล้ว คนเยอะมาก คนหลาย วัดหลวงพ่อองค์ตื้อนะคะ บ่าวหนวดพาหลานมาทำบุญสรงน้ำพระ อ่อนคนเบิ่งเด้อ ประชาสัมพันธ์ท่านเจ้าของรถเด้อ วัดสุดานะครับเนาะ หมายเลขทะเบียน กไก่ งองู 1812 หนองคายเนาะ เขาให้จอดขวางอยู่ คันทางในมันสิออกแล้ว ออกมาบ่ได้นะครับ เจ้าหน้าที่เฮาเคลียร์ให้ได้เด้อ เจ้าหน้าที่เชียนเฮาเคลียร์ให้ได้ครับผม เจ้าของรถหมายเลขทะเบียน กไก่ งองู 1812 หนองคาย ขอความกรุณาเคลื่อนรถเด้อนะครับ รถคันนี้ไปเรียกรถบ่ได้นะครับ จอดขวางทางท้ายนี่ ผมเดี๋ยวจะได้ราคาทางนี้เรื่องเกิดถ้าพานุเดี๋ยวเพิ่นย้าย คนหลาย นะครับ ไปละ บ่าวหนวดไปละ โอ้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม คนเยอะมาก ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอามือแตะ บูชา คนหลาย คนหลาย บ่าวหนวดพาหลานจุดธูปไหว้พระก็ไหว้บ่ได้ คนเยอะเกิน ทำไปตามพิธี ดูคนนะคะ ที่หลวงพ่อองค์ตื้อเนาะ อำเภอท่าบ่อ หลานเข้าไปบ่ได้ จากทั้งของที่เป็นบริวารทั้งหลาย ขอพระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ครับ ซึ่งขาดไม่เกิน จากทั้งของที่เป็นบริวาร เมื่อไป เยอะมากค่ะ สะออนคนมาทำบุญทำทานกัน เป็นแบบนี้ทุกปี ขนาดว่าปีนี้ครูบาคนบ่หลายก็ยังหลายคือเก่า ไปสรงพระ ไปแล้ว พาหลานไปแล้ว คนเยอะมาก มานะคะ ไปกับญาติไหม ขึ้นข้างบน เทหลายๆ ก็ได้ดอก เทหลายๆ ว่าตั้ง เทเยอะๆ ก็ได้ ครบอยู่ ซอกอยู่ได้ผู้หนึ่งถ่ายอยู่ไหน อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา พระหลานเฮ็ดเด้อ บ่าวหนวดผสมน้ำพระนะคะ นะครับผม ไปบ่ได้เนาะ นั่นทางขึ้นไปหาหลวงพ่อเพิ่น พ่อองค์เตอ นะครับ ไป เข้าไปตรงนู้น นะครับ พาหลานขึ้นข้างบนละ ไปเลยครับผม ห้องเด้อ แม่บอกไปแล้วเนาะ แม่บอกไปแล้วบ่ ตรงหน้ามัน ฮะ หลวงพ่อองค์เตออยู่ในสิมค่ะ คนเยอะหลาย คนเยอะมาก ไปกราบพระไป เอากราบพระ เอ้ย ยืนอยู่นี่ กราบพระแล้วก็จบ ไป เข้าไป เข้าไปปะ กราบ เป็นคิว รอคิวไป เข้าไปกราบพระ พาหลานเขาไปผูกแขนนะ มาตั้งทับพุ้น เพิ่นจะผูกแขน ไปผูก ตู้ยับออกอีกจักหน่อยนะเถอะ เออ ผูกแขน บ่าวหนวดผูกแขนล่ะ ขอบคุณทุกการรับชมนะคะ คลิปหน้าเจอกันใหม่